డాక్టర్ తండా హరీష్ గౌడ్ 'వంకతాడు' అనే ఒక దీర్ఘకావ్యాన్ని తీసుకొచ్చాడు. 'వంకతాడు' అనగానే మనకి ఇది గౌడుల జీవన విధానానికి సంబంధించినటువంటి కావ్యంగా అర్థమైపోతుంది. మరి హరీష్ గౌడ్ ఇందులో ఏం చెప్పాడు? శ్రమను జీవనం మంత్రంగా చేసుకున్న మనుషుల యొక్క కథ ఇందులో ఉందంటున్నాడు. ఆత్మగౌరవాన్ని ఆయుధంగా మలుచుకున్న బతుకుల కథ ఉంటుందంటున్నాడు. సంస్కృతిని తరతరాలకు మోసుకెళ్తున్న ఓ సమాజపు కథ. ఎన్ని ఒడిదుడుకులొచ్చినా వెనకడుగు వేయని బతుకు పోరాటం. చెమట చుక్కల్లో చరిత్రను రాసుకున్న శ్రమజీవుల గాథ 'వంకతాడు' అంటున్నాడు. వృత్తిని కేవలం జీవనాధారంగా కాకుండా వారసత్వంగా భావించిన మనుషుల కథ ఇది. కాలం మారినా మూలాలను మర్చిపోని సంస్కృతి కథ. కష్టాల మధ్య కూడా గౌరవంగా నిలబడిన ఆత్మవిశ్వాసపు కథ. అలాంటి జీవితాలన్నిటినీ అక్షరాలుగా మలిచిన దీర్ఘకావ్యమే 'వంకతాడు' అంటున్నాడు డాక్టర్ తండా హరీష్ గౌడ్. మరి ఈ దీర్ఘకావ్యం మనం ఒకసారి విందాం. 'వంకతాడు' దీర్ఘకావ్యం రచన డాక్టర్ తండా హరీష్ గౌడ్, పఠనం నామాల రవీంద్ర సూరి. పొద్దుగాల లేచి చీకటి మబ్బులను దులిపి తెల్లని మల్లెపూల సొంటి నెరసు తయారు చేసుకుంటావు. మోకు ముస్తాదు గుజి జబ్బలకు నడుముకు చేతికి తగిలించుకొని బాటంట పోతూ అచ్చం కాటమయ్య తండ్రినే తలపిస్తావు. వనం చిటికన వేలు పట్టుకొని నడుస్తూ పాములు తేళ్లను బొమ్మలను చేసి ఆడుకుంటావు. ఉదయం సాయంత్రాలను మోకు ముస్తాదుగా చుట్టుకొని నిలువెత్తు నల్లని రంగు రోడ్డు మీద బతుకుబండిని లాగుతుంటావు. వంకతాడు, దుబ్బతాడు, పొట్టితాడు, పొడుగుతాడని పేర్లు పెట్టి పిలుచుకుంటూ కన్న బిడ్డల లెక్క ప్రేమగా చూసుకుంటావు. తాడు మధ్యలోకి పోయినాక బొడ్లో పెట్టిన కూకుడు బద్ద తీసి ఆయుధానికి పదును పెట్టడం నీకు తెలిసిన తాళపత్ర విద్య. గొలలకు మెరుస్తూ నీళ్లు తాగినంత సులువుగా కళ్ళు బొట్టుకు ప్రాణం పోయటం బహుశా 65వ కళ. కళ్ళుకో కత్తి, ముంజలకో కత్తి, ఒక్కొక్క కత్తిని ఒడుపుగా వాడుకుంటూ దూదసొంటి తెల్లని కళ్ళు తీయటము గణిత శాస్త్ర నిపుణత. నురగలు గక్కి ఆ తెల్లని నదిని పటువలో పట్టుకొచ్చి మండువ దగ్గర కూసున్నోళ్ళ మనసు గాయాలకు మందు పూస్తావు. తాడు దిగంగానే మోదుగాకులో మర్రాకులో తెంపుకొచ్చి ఇచ్చి కళ్ళు వంపుతూ లోకాన్నంతా గిర్రన తిప్పే చక్రమవుతావు. ఏ గసి గొంతులోకి పోకుండా ఆకులతో బుచ్చ చేసి ఒక్క నలుసు కానరాని అచ్చమైన కళ్ళును పట్లు పట్లుగా పంచుతావు. సమయానికి తిండి తినక నల్లకట్టెబడి ఎండనక వాననక కళ్ళు గీసి వాడిక పోసి బొగ్గు గీతల్లోనే రూపాలు లెక్క పెట్టుకుంటావు. రాత్రిపూట తీయటి వడగళ్ళు పోసి చుక్కలనే మరిపిస్తావు. కట్టలు కట్టలు కూడబెట్టుకున్న సుట్టముస్తే ఊరంతా పండుగ చేస్తావు. పొద్దంతా వ్యవసాయం చేసి ఒళ్ళంతా నొప్పులున్న ఒక్క రోజు కూడా నాకా పెట్టవు. చెట్టే గుండెకాయ చెట్టే కాటమయ్యే తండ్రి నీకు. పుట్ట మొదట్ల మొక్కి చెట్టెక్కడమే తెలుసు నీకు. మొదలుకు తెగ నరకడం మొదటి నుండే లేదు. తీయటి మాటలు తెలవదు, మాటలతో కోటలు కట్టవు. పిట్ట మనసు నీది, గూడున్నంత వరకే ముడుచుకుంటావు. మారని తలరాత, చెప్పనలవి కాని వలపోత, తాతలు తండ్రుల కాబడి కుండల గీత కత్తుల గాయాల కథ. మనిషిని వృత్తిని మాయం చేసే కుతంత్రాల మధ్య ప్రపంచీకరణ కొండచులువ చుట్టినట్టు ఊపిరాడని తనం నీది. రియల్ ఎస్టేట్ భూ కబ్జాల మధ్య చెట్ల వేలను పోగొట్టుకున్న నైరాశ్యం నీది. మద్యపు ఏరులో పడి కొట్టుకుపోతున్న ఒంటరి దుఃఖానివి నువ్వు. ఎంతెత్తు చెట్లెక్కినా జీవితం మెట్లెక్కలేని నిస్సహాయతల పొగ. ప- పచ్చబొట్టు పొడిపించుకున్నట్టు కాళ్లకు చేతులకు బర్రలు తప్ప మిగిలిందేముంది? ఎండిన తాటికమ్మల పైకప్పు ఒక్కటే అర్ర, తడకకు వేలాడుతూ మోకు ముస్తారు. పక్కనే నెరసురాయి, కళ్ళు ముంతలు పెట్టే లోతులు. పొద్దుగూకితే ఇంటికాడనే రచ్చబండ. ప్రపంచమంతా ఆకుమీదంగా గొంతులకు జారేది. ఓ పట్టు రుచి చూసి ఇంట్లో ముసలాయనకు పట్టకపోయే అమ్మమ్మలు, కళ్ళు దాగుదానికి వచ్చే తాతలు, వీళ్ళ నవ్వుల మాటలు వింటాంటే మనిషితనం నిటారుగా నిలబడ్డట్టు వెన్నెముకను తొడుక్కునేది. తల్లి నలుగురితో ఉప్పులు పప్పులు పెళ్ళిళ్ళు పేరెంటాళ్ళు కట్నాలు కానుకలు పురుళ్ళు వచ్చిపోయే చుట్టాలు. జీవితము పరీక్ష. కమ్మలకు బదులు ఇటుకలు, తడగలకు బదులు గోడలు, కళ్ళుకు బదులు బరండి ఇస్కి. ఏం మారింది? నెత్తులు నెరుసుడు తప్ప. మా తాతను, మా తాతలాంటి తాతలను, మా నాయనను, నాయనలాంటి నాయనలను, ఇప్పుడు నిన్ను. నీలాంటి గౌడన్నలను చూసినాక ఎక్కడేసిన గొంగడ అక్కడనే అనిపిస్తుంది. నిత్యం పానాలతో చెలగాట మాడుతున్నావని తెలిసినా కళ్ళు తీయ నవ్వుకుంటదోలే అవ్వల ధైర్యానికి ఆపసూపయ్యేటోన్ని. పటోలు పట్టుకొని మండువ దగ్గర నీకోసం వేచి చూసే వాళ్ళ కళ్ళల్లో జీవన ప్రతిబింబం తొలికిసలాడేది. మమతల ముల్లెల మనుషులతో సమతలకు సాంస్కృతిక కేంద్రంగా విలసిల్లిన చోటది. యుక్తులు చలోక్తులు. మండువ దగ్గరో జాతర.
కళ్ళు కుట్టే మనుషులు, కన్ను కొట్టే ఎదవలు. అన్నింటిని తట్టుకొని కాలానికి ఎదురీదుతూ నిలబడ్డ సబలలు నా తల్లులు. గోసిపెట్టి నెత్తిన సుట్టబట్టతోటి కళ్ళు కుండెత్తుకొని అవ్వలు మీ అడుగులలో అడుగులేసింది నాకు గుర్తే. ఎచ్చోడు ఎచ్చిమాట, పచ్చోడు పచ్చిమాటన్నా పట్టించుకోకుండా తండాల్లోకి వెళ్ళి కళ్ళుంపేది. వాళ్లకు మీరు, మీకు వాళ్ళు. కుడి భుజంగానో, ఎడమ భుజంగానో పక్కన నిలబడబట్టే ఈ కాస్తైనా మరో తరానికి బాటపడ్డది. ఇప్పుడు సద్దిమూసిన చేతుల్ని తలుచుకుంటున్నా తాడి చెట్టు ఎక్కొచ్చి ఎగబోత్తాంటే నీ దూపదీర్చే సురకన్యల ముఖాలను కలగంటున్నా. కళ్ళు వంపి నలుగురు దూపదీర్చే ఆ చేతులే లేకుంటే శ్రామిక సూర్యుడు ఏ దిక్కుకు నడిచెళ్ళేవాడో. కడుపుల పేగులు పట్టుకోంగా పెద్ద పెద్ద పట్వలు మోకాళ్ళ మీద వంచి కళ్ళు బుడ్డీలు నింపడం చూసినాక జీవితం అంటే ఏంటో ఇంకా అర్థం కాకుండా ఉంటుందా? జనం నాల్కల మీద జానపద బొట్టు పొడిచి పాటలా ప్రవహించే స్వరాల ముల్లెవు. గొంతుకు బిగుసుకున్న ఉచ్చును ఎలా ఉడదీయాలో చెప్పే ఉద్యమ గొంతుకవు. ఎన్ని చేతులకు ఊతమిచ్చినా మండువకు మకుటం లేని మహారాజు. నీకు ఆకాశమైన నేలైన ఒకటే. సూర్యచంద్రులు రెండు కన్నులు. సైకిళ్లకు క్యాన్లు కట్టుకొని కళ్ళమ్మబోతే రోడ్డే నిన్ను చూసి దుఃఖపడేది. నువ్వు ఎప్పుడొత్తవోనని ఎదురు చూసే ఆ కళ్ళల్లో ఆనందం నువ్వు తెచ్చేదేగా. నురగలు గక్కే కళ్ళు కోసం పరుగులు తీసే జనాలు వాడికల పేర సగం చెల్లించి చేతులు దులుపుకోవటం నిన్నెంత కలవరపరిచేదో. అమ్ముడుబోని రోజు కళ్ళును పారబోసుకుంటా చెట్టు తల్లిని తలుచుకొని దుఃఖపడిన క్షణాలు ఎన్నో. ముంజలు రోడ్డు మీద పెట్టుకొని ఎర్రటి ఎండని చూడకుండా పెద్ద కత్తితో చెక్కుతూ ఎన్నెల ధారలు గురిపిస్తావు. ముంజ కొడవలితోటి మూడు కన్నుల చందమామను పోసి చేతికిస్తావు. కత్తి అటు ఇటు అయితే చేయంత రక్తమడుగే. చెయ్యంత బొబ్బలెక్కేట్టు కొట్టి నీ చేతి గీతలు చెరుపుకునుడే తప్ప నాలుగు రాళ్ళు వెనుకేసుకుందైతే లేదు. ఇంతకీ ముంజలను ఇష్టపడనిదెవరు? వాటి ముందు అందరూ చిన్నపిల్లలే. ముంజలను పంచటంలోనే నువ్వు రారాజు అయితివి. వాళ్ళ ముఖాల్లోని ఆనందమే నీకు కాసుల పంట. కుండలిచ్చిన కుమ్మరన్నలో, కత్తులు నరిసిన కమ్మరన్నలో, పక్క బజారోల్లో నీవు ఉండే బజారోల్లో అడిగిందే తడవుగా ముంజలు పట్టుకొచ్చి ఇచ్చి వాళ్ళ మనసునంతా నీ చుట్టూ తిరిగే తొమ్మిదిని చేస్తావు. నీవు ముంజల దేశానికి అధిపతివి. ఎండాకాలం పూట చల్లని ప్రిస్క్రిప్షన్ రాసే నాడీ శోధకుడివి. కాని దేశం పోయి కళ్ళు నమ్మి కష్టపడితే మందు కళ్ళమ్మి సంపాదించిర్రని పుల్లలు ఎగదోసేటోళ్ళు. పిల్లల్ని వదిలిపెట్టిన కన్నపేగు ఘోష వాళ్ళకే మెరుక. పురుగు పూసిన ఇంట్లో తిరుగుతూ బిక్కుబిక్కుమంటూ బతికిన రోజులు వాళ్ళ కళ్ళకి ఎడగానొస్తాయి. పిల్లలు గుర్తొచ్చి ముద్ద దిగని సంగతులు. తాడు ఎక్కుడో గండం, దిగుడో గండం, బతుకు మీద దింపుడు గల్లం ఆశ. తిరిగి ఊరికొచ్చేటప్పుడు ఆడబట్టిన పాలు బొంగ ఒట్టి మనిషే మిగిలిచ్చే సంగతి ఎవరు చెప్పాలి? తాడి చెట్టు నందనవనంలోని దేవతా వృక్షం. నువ్వేమో స్వర్గంలోంచి అమృతాన్ని వంపటానికి వచ్చిన దేవదూతవు. తిన్నాక వదిలేసిన ముంజలతో పిల్లలకు బండ్లు చేసిచ్చి ఆటబొమ్మల కరువు తీరుస్తావు. పచ్చని కమ్మలను కోసిచ్చి నిలువ నీడలేని వాళ్ళ ఇల్లును నిలబెడతావు. తాటి పండ్లను కాల్చి తినమని ఇచ్చి నాలుకలను ముత్తాదుకు ముడేసుకుంటావు. నువ్విచ్చిన తాటి గేగుల గొడ్డలితో నరికి తింటా ఉంటే నోట్లోంచి ఊరే జలను ఎవరాపగలరు? నువ్వు, చెట్టు ఇద్దరుంటేనే మనుషులకు పొద్దుపోయేది. ఈ భూమి మీద తాటి చెట్టున్నంత కాలం గౌడన్న అనే పేరు వినబడుతూనే ఉంటుంది. ఈ భూమి మీద తాటి చెట్టున్నంత కాలం గౌడన్న అనే పేరు వినబడుతూనే ఉంటుంది. నీ గాలి సోకకపోతే మనుషులకు ఊపిరాడదు. పొద్దు మాపో గీత గీసినా నీ రాతైతే మారదు. చెట్టు సగం ఎక్కినాక మోకు జారో, కాళ్ళకేసుకున్న గుజిబంధం జారో నరకం అంచుల్లోకి వెళ్ళి రావటం నీకు సాధారణమే. కాళ్ళు పైకి తల కిందికై వేలాడుతున్న నీ దేహం గౌడ కులస్తుల జీవన చిత్రం. కాళ్ళు పైకి తల కిందికై వేలాడుతున్న నీ దేహం గౌడ కులస్తుల జీవన చిత్రం. ఇప్పుడిక ఇప్పుడికేముంది? తరాలు మారుతున్నాయి, ఆలోచనలు మారుతున్నాయి. గీత తగ్గింది, వలస పెరిగింది. ఏ గేటు ముందు వాచ్మెన్ గానో, ఏ ఇల్లు కోసమో గుంతలు దవ్వే గుణపంగానో, స్టీరింగ్ల చుట్టంగానో మారి నిన్ను నువ్వు పట్నంలో వెతుక్కుంటున్నావు. బతికాడలో పావువు కానిది ఎన్నడు. కాయకష్టం చేసి అందరాని రోతుల్లోకి కూరుకుపోతూనే ఉన్నా, నువ్వు వేసే ఒక్కో అడుగు తడబడుతూనే ఉన్నా, వడగాలులు చుట్టుముడుతున్నా, ముసిరిన మబ్బుల వాన ఓర్వనితనంతో మీద కురుస్తున్నా, చెట్టు చెట్టు ఎక్కి వచ్చే రాకడలేక బతుకంతా కుక్కిన పేను లెక్కైనా, వాన దెబ్బకు ఎంతమంది తాటిపండు రాలిపడ్డట్టు పడ్డా మరో చెట్టు పుట్టుక కోసం మట్టలను చెలుగుతూనే ఉంటావు. మరో చెట్టు పుట్టుక కోసం మట్టలను చెలుగుతూనే ఉంటావు. తాడు మీదికెళ్ళబడి ఎన్ని బతుకులు కాట్ల గెలిచినా, తాళ్ళు ఎక్కి ఎక్కి వంకతాడోలే నీ నడుము వంగిపోయినా, ఏ పథకం నీ జీవితాన్ని వెలిగించకపాయే. అందితే జుట్టు, అందకపోతే కాళ్ళు అన్నంత చందాన నిన్ను నమ్మించి గొంతుకొస్తున్నారు తప్ప
నీ వెన్నంటి ఉండేవాడు ఎవడు? పువ్వుల కింద జమకట్టి ఎవడి భాగాన్ని వాడు పంచుకు తినుడే తప్ప ఒక్క రూపాయి ఇచ్చి ఆదుకునే సర్కారు భూతద్దం పెట్టి వెతికినా దొరకదు. గొర్రెలు బర్రెలు ఎకరాల భూమి కాదు, గిన్నెన్ని మంచినీళ్ళు పోసి ఆదుకునేటోడేడి? ఓట్ల పండుగకే గౌన్లు, బొట్లు పెద్ద మనుషులు, ఆ తర్వాత ఇక బోడమల్లయ్యలే. అయినా కాటు కలుపుతూనే ఉన్నారు. ఏదో రంగు పూసుకొని ఓటు వేసేవాడు వేస్తూనే ఉన్నాడు. లొట్టికి బొక్కబెట్టి ఉన్న కళ్ళు జుర్రకముందే కోతివేషాల ఆట కట్టియాలి. చుక్క చుక్క నీరు సముద్రమైనట్టు ఒక్కలొక్కలు కలిసి పెద్ద గుంపు కావాలి. తాటి వనాలు తరిగిపోతున్నాయి, ఈత వనాలు ఎదురుగాలులకు పట్టు తప్పుతున్నాయి, వారసత్వం వరుస తప్పుతోంది, బీరు సీసా వెక్కిరిస్తోంది, మందు శుభకార్యాలకు పెద్దరికంగా నిలబడుతోంది, వృత్తి అడుగంటిపోతుంది, పిల్లలు దేశదిమ్మరులు, బ్రతుకు త్రిశంకు స్వర్గం. దారుల్ని వెతుక్కోవాలి, ముళ్ళను తొలిచి పూలను మనమే చల్లుకోవాలి, ప్రపంచపు అంగడిలో అద్దాల భవంతులలో అణువణువు మనమే కనపడాలి. గౌడన్న జర పైలం, ఇక నుండైనా జర సోంచాయించే. ఇంకా ఇంకా పిల్లల తలరాతలు మారాలి. మూకు ముత్తాదు వేలాడాల్సిన చోట తెల్లకోటు తగిలించాలి. కుండలు పెట్టిన చోట ల్యాప్టాప్లతో కొత్త ప్రోగ్రాంలు నడవాలి. సర్వాయి పాపన్న రాజ్యం ఏలినట్టు మచ్చలేని అధికారులు కావాలి. ఇటు వృత్తిని, ముందు తరాల చదువును సమాంతరంగా నడుపుకుంటూ రెండు వైపులా పదును తేలాలి. బహుజనులను కలుపుకుంటూ ఒకరికొకరంగా ఆసరా ఉంటూ చరిత్రకు కొత్త పేజీనివ్వాలి.